इरे तोरा एता बसिंचो, काल ले तोरा के हम गाँ गोटा खुजছি, तो देखा नहीं, काहीं जाइछिले? आलती छाड़ी ओल चास, आर तुई खुजছি हमराके दिन रात। पाका डेंगला যত পাকলে অত মিঠা, খুঁজতে থাকলে সেনা পাবি ওই মিঠা। এই তো তোরা হামকে হরিয়ান করছো। হামি কোন কামে আসিছি, উ কথা নাই সুধিয়াই আলতি, ওল, পুইখাড়া, এইগে খাচ্ছো আর হামকেও খাবাছো। আরে করে কি খবর? আলতি যদি নাই পাছি, কচু হলেও লাগা, আগু দিকে যদি নাই পাছি, ঘরের পেছু দিকে হলেও লাগা। ইটা সত নাই কোন। ডিঙ্গিলা কাঁচাই থাকলে কেউ একটা আনিয়া কাবাও শুধু, আর পাকি গেলে মাছি রকম চার when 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 করতে থাকবে। তোরা এথা ভেন ভেনাত থাকো, ঝুমর ইন্ডাস্ট্রি রিপোর্ট মারামারি when ভেনাচেন। আলতি বদলে ওল চাস, ইটা তো ঠিক ছিল, আরো রিপোর্ট চাস, ইটা আরো কি রে বাপ? পাকা ডিঙ্গিলায়ও ভেন ভেনা, আর রিপোর্টও ভেন ভেনাছেন। তুই ইটা কি কইলি রে বাপ? হামরা কটুকু কোন, হামরা চারধার ভেন ভেনাবো। রিপোর্টটা হচ্ছে, তোরা বুঝি পারবে না। তো মোবাইলটা দেও, আমি এক লোক মারি, তারপরে কইছি। নাই, নাই, নাই। তোরা কাঁচা ডিঙ্গিলা ছাড়ি পাকা ডিঙ্গিলা খুঁজছি, আমি দিব না। তুই প্যান্ট করতে হবে না আমার সঙ্গে। কি ভাবলি? ইটার কিছু নাই রে। সোশ্যাল মিডিয়ায় যখন আমাদের ভিডিও ছাড়া আছে না, বলে রিপোর্ট মারলে ওর ভিউ গা কমি যাচ্ছে, তাছাড়া আর কিছু নাই। পাকা ডিঙ্গিলা যত পাকলে অত মিঠা, হলে এটা মিঠা নাই হচ্ছে তিতা। কি যুগ হইল রে বিধাতা। আলতি বদলে ওল চাস, তোরা তো আলতিটাকেও ডুবালে, আর ওল পাবে কাহি? ইটা আর কি আমি জানিছিলি? ইটা আমাকে লোকে কহি নিছিল। ওই দিন লে ন, আমার ভিডিও যদি ভিউ নাই যায়, আমি ও লোকের ভিডিও রিপোর্ট মারি। এবে তোকে কে কইল? আর কেমন করে না কেমন করতে হবে আমাকে একটু কোন? ঠেলিং ঠেলিং করে, না চিপিং চিপিং করে। ইস শালা, হাত তাই কুচি, ইটা কি মোবাইল বটে? কোনটা হেলো কুচলেও চলবে। তবে তোরা দুই লোকে শুনো। এ দাদা, শুন, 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 শুন। দাদা, কাই আনছিলে? দেখি দেখি পেরে আনছে যে। আসো, শুনো টুকু, বসি যাও। কাহি আর যাবো রে, এটা গীত রেকর্ডিং হচ্ছিল, ওই রেকর্ডিং পাই আমি যাইছিলি স্টুডিও দিয়ে। রেকর্ডিং? কেনে ওসব ধন্দায় পড়ছ দাদা? আমি ভিডিও করতেছিলি, আমার ভিডিওকে রিপোর্ট মারি মারি উড়াই দিছে। দেখ, এমন লাগছে দেখা পালে ওরা কে ছেঁচি মরাইতো। রিপোর্ট? ওটা আরো কি রে বাবু? এটা তো প্রথম থর পাই আমি শুনতে পাচ্ছি। রিপোর্ট এখনো জানিস না দাদা? লোকে গাঁ সারা মোবাইল মাগি মাগি রিপোর্ট মারছেন, তুই এখনো রিপোর্ট জানিস না? আরে কোন রে কো, কেমন রিপোর্ট মারেন? নাই তো হামিও বহুত ভিডিও রিপোর্ট মারিব, বহুত হরিয়ান করেন হামকে। হামরা যন ভিডিও কা ছাড়ি, ওর উপরে তিনটা টুপকা থাকে, ওটা চিপিন দিলেই রিপোর্ট পাইন যাবি, আর রিপোর্টটা মারিন দিবি। রিপোর্ট মারলে এমন কিছু অসুবিধা নাই, খালি ভিউটা কমিন যায়, যেমন হাঁদের হচ্ছে। আরে বাবু, এটা জমা ঠিক কথা নাই। লোকে কত কষ্ট মাগিন যাচি করি ভিডিও করছেন, ওই ভিডিওটি যদি আমরা রিপোর্ট মারবো, রিপোর্ট মারিবার সঙ্গে সঙ্গে ওরা তো ডুববেন, ওয়ার সঙ্গে সঙ্গে হামরাও ডুববো। দাদা, ডুবিন যাবেক না, ডুবিন সিরাইল। হাঁদে ইন্ডাস্ট্রি পুরা ভাগ ভাগ হয়ে গেল। হଉ তবে, লোকে যদি মারছেন, আমারও যদি ভিডিও ভিউ নাই যায়, আমিও দমে মারবো। তোকে আমি ঢিলা দিব নাই। মাথা খারাপ। আরে দাদা, আগু ভিডিও আপলোড করলে 1 ঘন্টায় 1K, 2K যাতে ছিল, বলে ই ভিডিওটা অতনিও পৌঁছিল নাই। জাগিন ছিলেন, মারিন দিলেন রিপোর্ট, তুই গেলি পুরা। ভিডিও পুরা দবিং গেল। এমন রাগ লাগছে, র, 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 দাদা র, আমার একটা চিনা লোক আছে, ওকে ফোন করি, কে কে রিপোর্ট মারছেন, সকলু জানাই দিবে। তুই কর ন চাড়ে, ওরা ধরাডু পড়ু। করছি তো। হ্যালো। হ্যালো। କଥା ଆଛ ଦିଦି? ଘରେ ଆଛି ରେ, କୁଥାଇ କେ ଯାଉ? ଭିଡିଓଟା ଅପଲୋଡ କରଲି, ହଲେ ରିପୋର୍ଟ ପଡ଼ିଗଲ। ତୋରା ତ ଇ ବିଷୟ ବହୁତ ଜାନିଛ। ଟୁକୁ ଯାର କେ କେ ରିପୋର୍ଟ ପେକାଛନ୍, ଟୁକୁ ଜାନାଇ ଦେଉ। ମାଥା ଖାରାପ ହଇଲାନ କି ରେ? ଉଟା କେମନୋ ଜାନି ହବେକ ନାଇଁ। ଯେମନ ଖାରାପ ଲାଗଲେ ଡିସଲାଇକ ମାରେନ୍, ଓଇ ଟିକେ ରିପୋର୍ଟଟାଉ। ର, ହାମି ହାମାର ଚେଲା ଚାମଚାକେ କହି ଧରତେ ଚେଷ୍ଟା କରଛି। ହୋ, ତବେ ଧରି ହବେକ ନାଇଁ। ହଉ ତେବେ ରେ, ରାଖଛି। ରାଖ ତବେ। କି ରେ, ତବେ ଧରି ହବେକ ନାଇଁ? ର, ର, ର ଦାଦା, ୟାର କଥା ହାମକେ ଟୋଟାଲି ଭରସା କୁଲାଛେ ନାଇଁ। ଇ ସାଲା ଅନଲାଇନର କୁକୁର ବଠେ, ଯାହାରେ ଖାବେ, ଉଆରେ ପେଛୁ ଭୁକବେ। ତବେ ଏଖନ କି କରତେ ହବେ? କିଛୁ ନାଇଁ, ହାମିଓ 15ଟା ଆଇଡି ଖୁଲିବ, ଆର ହାମିଓ ରିପୋର୍ଟ ମାରବ, ଯେସା କେ ତେସା, ନାଇଁ କରଲେ ଆର ହବେକ ନାଇଁ। ଦେখ ତବେ, ତୋକେ ଯେମନ ଭାଲା ଲାଗছে କର, ଆର କି ଆର କର। ଜାନଲି ନା ମଣ୍ଟୁ? ହଁ, କହ, ତୋର ଦିଏ କେନ୍ଟା ଅଛି? ଆଲତି ବଦଲେ, ହଁ, ଓଲ ଚାଷ, ଆର ଧାନ ବଦଲେ ଝୁମର ଚାଷ। ପାକା ଡିଙ୍ଗରା ଯତ ପାକଲେ ଅତ ମିଠା, ହଲେ ଇଣ୍ଡଷ୍ଟ୍ରି ଆର ନାଇଁ ଖେ ମିଠା। এই হামাদের ইন্ডাস্ট্রিয়ে রাজনীতি সময় এরকম হইল, যেমন আলতি বাড়িয়ে নাই না, হ্যাঁ। পুই লাগাই নিলে পুই যা বাঁধ রাইন যায়। ডিংলা পাকি লদ বদ, কখন বসকিন যাবে, ইন্ডাস্ট্রি আর থল কুলেই পাবে কি নাই? তেণু এখন লেই যদি সবু নাই এখন, হ্যাঁ। তবে আর আমি কি কইব? জানলি চিড়ু, যতকু আমি গবেষণা করি জানলি, রিপোর্ট মারলে ভিডিওটা 1 ঘন্টা পাই ফ্রিজ হয়ে যায়। তারপরে যাইকে সেই। যেমন তুই আর আমি, জামা আঁদের একটা নাই, বেকারি। যাইকে সেই। তবু তো দেখ দে, এই রিপোর্টের পেছুই পড়ি পড়ি, মানে ইন্ডাস্ট্রিটাকে পুরা জখমাচুর ফাটাই দিছেন। যেমন হাতি ঢুকলে গাড়ি আয়, ওইরকম তো হলাই দেন না, হ্যাঁ। কাদো করি দেন। হ্যাঁ। ওইরকম করি দিছেন। মাছকে মরে উফলাই যায়। হ্যাঁ, ওই টিকে পুরা ফাটাই দিছেন।